젖먹는 염소가 젖때기 훈련하는거에요 아유 불쌍해라 엄마는 저쪽에 있고 이제 또 이놈은 한달이 넘었으니까 엄마 젖먹고 싶은것은 밤에 풀어주면 밤에 염소장에 가서 젖먹고 낮에는 풀 뜯는 연습하는거에요 깜순이 딸아 아유 귀여워 응 그래 쉬었다 가자 오늘 저 위에 밭에 깨 씹을때랑 전부 이제 고구마 씹을때랑 다 파서 빌어주고 이제 이쪽밭은 이제 한참 봄동이 이제 끝나면 이 밭은 염소들 아이고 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 얼마나 귀여워요 천진나마 새끼 염소가 젖먹고 싶어서 이쁘면 풀을 먹어야지 이렇게 좋은 풀이 많은데 지 엄마만 쳐다보고 울어요 그래도 젖을 떼야지 젖을 떼야지 젖을 떼야지 젖만 먹고 살 순 없잖아 풀도 먹어야지 네 엄마는 또 새끼를 가질텐데 나한테 오면 어떻게 해 이놈 좀 봐 나한테 가까이 오는거 봐 음 아유 귀여워 아 귀여워요 아유 아유 하하하하